হাই এভরিওয়ান, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আপনারা কিতা কররা? আলহামদুলিল্লাহ, আপনারার দোয়ায় অনেক ভালা আছি। ইনো দেখতা পাররা আমার টমাটোর গাছ অকল আছে। তো আমি আমার টমাটোর গাছরে আমি কিলা টেক কেয়ার করি, বেশি হারভেস্টিং অইতো, মানে বেশাই বেশাইয়া ফলন অইতো। ওই দেখউক্কা, আসলে ওই যে মাঝখানো যে এদিন যে অনো আপনার হেইলিং দিছিল আর ও থুড়া তুফান, মেঘ টেঘ অতা যে দিছিল, ও কারণে গাছগুলাইন অখন একটুক ডাউন অইগেছে। তো আমি আজকে আপনারারে দেখাইমু আমি কমলাখান কিলা কিতা করমু, আপনারা দেখবা। আর সর্বপ্রথম যদি আপনার ভালা যদি লাগে তে আমার একটা লাইক দিলাইবা। ওই দেখউক্কা, ইখানর মাঝে টমাটো ধরিলিছে, মাশাআল্লাহ, ওই দেখতা পাররা অনেক ফুলও আইছে। আর আমি অনেক ইয়ো করমু, কিতা গাছাইন্তরে থুড়া কিছু পানি দিমু আইজ, আর ইয়ো করমু, কিতা তার থুড়া কিছু পাতা দিমু কাটিয়া। ইখানর মাঝে অনেক চকার দেখছি আছে, আপনারা চকার ওই দেখউক্কা, ও চকার অকলে আসলে অকল ইয়ো নেই গিয়া, ও কিতা আমরা যে খানি যে দেই, ও খানি দেই ওই দেখউক্কা। ও চকার ইটা যদি অখন আমি যদি ইয়োর মাঝে দেই আপনার ও কিতাত, আরবার যদি মাটির মাঝে ইয়ো করিলাই, তে চকার ইগুন আসলে আরবার জড় দিলাইবো, জড় দেওয়ার পরে ইগুন আসলে ইয়ো অইযিবো, কিতা আরবার মানে বাঁচি যিবো। ওটারও আমি কাটিয়া দিলাইরাম, ওটারও দিলাইরাম। ওই দেখউক্কা একবারে তলর ওগুন আমি কাটিয়া দিলাইরাম, কারণ আমরা তো ইতা পাতার দরকার নাই, আমরার ফ্রুটর দরকার। সো আমি আপনারা দেখউক্কা, আমি দেখউক্কা অখন কিতা করি। অনো থুড়া কিছু ঘাস আছে, ঘাস থুড়া কিছু বাছিয়া, আর আমি আপনারারে দেখাই আমি অখন কিতা দিমু, কিতা দিমু। আমি আসলে ইয়ো কররাম, ওই দেখউক্কা, ও অমলাখান অকলটিরে কুড়িয়া, ওই দেখউক্কা, ও জড় অমলাখান কুড়িয়া নাই নি, আর আমার ইয়ো আছে, ও কিতা, ওই দেখউক্কা, ও তা ইখানর মাঝে মিক্স করা অইলো গিয়া আপনার ও কিতা, chicken manure pellets, fish blood bones, bone meal, আর স্লো আরও একটা কিতা একটা দিছি। তো আমি অখন ওবায় চাইরোবায় অকলটির অমলাখান দিয়া যাইমু গিয়া। ও দেখতা পাররা দিয়া, আর বাদে ইগুন্তরে কিতা করমু আপনার, ও অমলাখান গুড়িয়া দিলাইমু, ওই দেখউক্কা, ওই দেখউক্কা, সকলটিরে অমলাখান দিয়া গুড়িয়া দিলাইমু। আর আপনারা তো সবসময়ও আমার ভিডিও আপনারা দেখইন, আপনারারে অসংখ্য অসংখ্য ধন্যবাদ। আর থুড়া কিছু যদি মাটিও যদি দেওয়া লাগে, আমি সাইডে দিলাইরাম, ওই দেখউক্কা। আমি আসলে কদিন ধরি করতাম পারছি না, কারণ থুড়া একটুক ব্যস্ত থাকায়। অখন দিমু ওটারে। এ গাছটা আসলে অনেক ইয়ে অইগেছে, ও কিতা, ওই যে মেঘ টেঘ দিছিল, ও মেঘ টেঘর কারণে গাছটা আসলে বেশি বড় অইতো পারের না, এর লাগিয়া। তো আমি অখন ওগুরেও দিমু, ও দেখউক্কা, ও চাইরোবায়, ওবায় দিলাইমু। দিয়ার বাদে শালো মাটি দি গুড়িয়া দিলাইমু এরে। তো অমলাখান আমি সকল গাছর দিমু, দেওয়ার পরে আর নয়া মাটি দিয়া আর গুড়ি গুড়ি দিলাইমু। অমলাখান যদি আপনারা যদি করইন নায় নি, তা আপনারা অনেক ফলনও পাইবা, অনেক ফলন পাইবা। কারণ গেছে বছর মাশাআল্লাহ আমার অনেক ইয়ো আছিল, ও কিতা, অনেক টমাটো আমি পাইছিলাম। অখন করমু আমি আপনার ওটার, ওই দেখউক্কা, বিসমিল্লাহির রহমানির রহিম। ওই দেখউক্কা, ইতা চকারে অকলতা টানিলায়, তার যে খানি আপনারা দিবা দেইন, তা সবতা চকারে টানিলায়। ওই দেখউক্কা, চকারে টানিলায়। অখন আপনার ও বেরে, ও মাটিও বায় সাইডে দিয়া নিয়া ওটারও দিলাম, ওটারও দিলাম। আর জুতা কুনু ঘাস উস যদি থাকে, ঘাস উসও আপনারা সাফ করিয়া দিলাইবা। তো অমলাখান আমি আমার সকল গাছরে আমি অমলাখান করিয়া দিমু। ওই দেখউক্কা, মাটিও দেওয়া লাগবো, কারণ এগুর মাঝে মাটিও একটু কম। বাট আইজ আমি আর ইয়ে করতাম নায়, পানি দিতাম নায়, এটা মাটি ভিজা আছে। এখন দিমু আপনার ওটা, ওটারে দিমু। বিসমিল্লাহ, ওই দেখো তার সকারে রে, ওই দেখউক্কা সকার, ওটা আপনার ফালাইয়া দিবা। আর থুড়া কম বেশ যদি আপনার ইয়ে থাকে, ও কিতা ঘাস যদি থাকে, তা আপনারা ঘাস বাছিয়া দিলাইবা। বিসমিল্লাহ। ও, আগে ওই দেখউক্কা। ও মলান সব দিলাইবা। দেওয়ার পরে মাটি দিয়া ভরিয়া দিলাইবা। তা আমি অমলান সকলটি করতাম। আপনারা তো সবসময়ও আমার ভিডিওগুলা দেখইন, অনেক ভাই বইনাইন্তে আমার ভিডিওগুলা শেয়ারও দেইন। আপনারার গেছে অনেক অনেক কৃতজ্ঞ, অনেক ধন্যবাদ আপনারারে, thank you. So এখন আমি আপনারার বাদে সকলটি করিয়া আর দেখাইমু। এখন আপনারার গেছে বিদায় লইলাই, সবে দোয়া করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সো দেখতা পাররা আমার লাস্ট রেজাল্ট অইছে গিয়া, ওই দেখউক্কা আমি সকল গাছর জড় খুলটিয়া আর ওটা থুড়া কিছু ফার্টিলাইজার হকল দিছি। এখন লুক লাগের মাশাআল্লাহ অনেক পাক্কা ভালো। আর অনেকটার তো আর আলহামদুলিল্লাহ ইয়ো আইছে, ও কিতা টমাটোও ধরিলিছে। সো সবে দোয়া করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।